세상에서 제일 완벽하고 스윗한 남편에게 도저히 참을 수 없는 단 하나의 치명적인 결점이 있다면 10년 넘게 꿀떨어지기로 유명한 할리우드 대표 인고 부부 배우 제니 메카시와 도니 월버그. 최근 토크쇼에 출연한 제니는 남편을 두고 세상에서 가장 친절하고 교과서처럼 완벽한 사람이라며 극찬을 쏟아냈는데요. 하지만 곧바로 결혼 생활에 딱 하나의 챌린지가 있다며 남편의 폭풍 코골이를 폭로했습니다. 그녀가 밝힌 생존 전략은 바로 침실에 만든 특수 방음 시스템. 매일 밤 대형 노이즈 캔슬링 헤드폰을 머리에 장착하는 것은 기본. 침대 한가운데에 베개로 만리장성을 쌓아 아예 방음 부스를 만들어 잔다고 하죠. 하지만 이런 눈물겨운 노력에도 지옥의 데시벨은 장벽을 뚫고 나온다는데요. 할리우드 톡스타의 교과서급 완벽함 vs 만리장성을 뚫는 폭풍 코골이. 여러분이라면 이 결혼 버틸 수 있으신가요? 댓글로 알려주세요.